Namo tassa แก้ว อุ อา เป็นที่เพิ่ง bhante หมายเซิ่ง เจ้าคุณแก้วหน่วยสาม ขอให้เวรมารฮ้ายหายหนี เสียดี อย่าได้เนาอยู่ข้าง ติงข้าราสิ่งใด เกศาผมเกศเกล้า ต่างดอกมาลา ทัสสา มือสิบเศียร ดังเทียนตำไต อันว่าคุณโผผา ขอตั้งดวงประทีปจิตใจ ขอให้เป็นดังน้ำมันให้ฮุ่งเฮือง กับทั้งจักขุแก้วตาเฮือมทั้งสองหน่วยก็ดี ขอให้เป็นดังประตูปประทีปไต บูชาแก้วยอดคุณ อันว่าหูทั้งสองก้าม ขอบูชาพุทธบาท เป็นดังเข้าตอกเจ้านางฟ้าหว่านลง โทโสพร้อม โลโภปิตุฆาตก็ดีนั้น ขออย่าได้เกี่ยวข้องในเนื้อแห่งเฮือม โลโภพร้อมไชโยดวงประเสริฐ มังคละเลิศล้ำ โตข้าว่ายิ่งยืน สาธุเด้อ พ่อแม่ครูบาอาจารย์เอ๋ย บัดนี้ข้าพระพุทธเจ้าขอบูชาคุณพระพุทธพระธรรมพระสงฆ์ พระผู้มีพระภาคเจ้า คุณบิดามารดา คุณครูบาอาจารย์เจ้าทั้งหลาย องค์พระผู้เป็นเจ้า ข้าพระพุทธเจ้าขอกราบไหว้สักการะบูชาเด้อ บัดนี้จงลงมาอำนวยพระพรชัยให้แก่ลูกศิษย์ลูกหาของข้าพระพุทธเจ้าผู้มีซื่นอยู่ในเทียนแห่งนี้เด้อ ให้มีแต่ความสุขความเจริญ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี ให้หมดเคราะห์หมดเข็ญเด้อ พ่อแม่ครูบาอาจารย์เอ๋ย บัดนี้ผู้ข้าขออาราธนานิมนต์พ่อแม่ครูบาอาจารย์เจ้าทั้งหลาย จงลงมาอยู่เหนือหัวเหนือเกล้าของข้าพระพุทธเจ้า จงมาดลใจคิด จงมาสูนปากเว้า จงมาจับมือทำเด้อ พ่อแม่ครูบาอาจารย์เอ๋ย สาธุ Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Mātāpituguṇaṃ ahaṃ vandāmi, kūpajācariyaguṇaṃ ahaṃ vandāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Vandāmi buddhaṃ, sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ, sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ, sabbaṃ me dosaṃ khamatha me bhante. Buddhaṃ saraṇaṃ gacchāmi, dhammaṃ saraṇaṃ gacchāmi, saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi, dutiyampi dhammaṃ saraṇaṃ gacchāmi, dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi, tatiyampi dhammaṃ saraṇaṃ gacchāmi, tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Sādhu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Itipi so bhagavā ข้าพเจ้าขออัญเชิญพระสัมมาสัมพุทธเจ้าเสด็จมาอยู่เหนือเกล้าเหนือผม ขออัญเชิญพระพรหมเสด็จมาอยู่เบื้องบ่าซ้าย ขออัญเชิญพระนารายณ์เสด็จมาอยู่เบื้องบ่าขวา ขออัญเชิญพระแม่คงคาเสด็จมาเป็นน้ำลาย ขออัญเชิญพระพายเสด็จมาเป็นลมปาก ขออัญเชิญพญานาคเสด็จมาเป็นสร้อยสังวาล ขออัญเชิญพระกาฬเสด็จมาเป็นดวงใจ ข้าพเจ้าจะทำการสิ่งใดขอจงประสิทธิเมเถิด โลกาภินทุนาถัง อุปปะนัง ภุมมาสหปตินามะ อธิกะเป สุวากาโต ปัญจะปะทุมมัง ทิสวา Namo buddhāya, siro me buddhadevassa nalāṭe brahmadevatā hadayaṃ nārāyaṅkañceva dve hatthe paramesurā pādeṭṭhā viṣṇukañceva sabbakammaṃ pasiddhi me pasiddhi te. Sādhu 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 sādhu. ข้าแต่ผู้มีบุญทั้ง 16 ชั้นฟ้า 15 ชั้นดิน ผู้มีศีลและสากล ผู้มีมนต์ทั่วทุกทิศ ผู้มีฤทธิ์ในจักรวาล ผู้มีญาณทั้งหลาย ຈົ່ງລົງມາສະຖິດສະແດງລິດອັນກຽງໄກແດ່ຂ້ານ້ອຍຜູ້ຍາກໄຮ້ ຂໍຈົ່ງໄດ້ ຈົ່ງບັນດານສິ່ງນິມິດທັງຫຼາຍອັນເປັນເລີດ ຈົ່ງບັງເກີດໃນໂຕຂ້າ ໄດ້ປະສົບໃນລິດທາແດ່ໂຕຂ້າບັດນີ້ເຖີດ ສາທຸເດີ. ພໍ່ແມ່ຄູບາອາຈານເອີຍ ບັດນີ້ຂ້າພະພຸດທະເຈົ້າຂໍນິມົນພໍ່ແມ່ຄູບາອາຈານເຈົ້າທັງຫຼາຍທັງມວນ ທັງເບື້ອງບົນແລະເບື້ອງລ່າງເດີ ທັງເບື້ອງໜ້າແລະເບື້ອງຫຼັງ ເບື້ອງຊ້າຍແລະເບື້ອງຂວາ ຄູບາອາຈານຂອງຜູ້ຂ້າພິສະນຸ ຄູບາອາຈານເຈົ້າທັງຫຼາຍທັງມວນ ຫຼວງປູ່ຫຼວງຕາຄູບາອາຈານທັງຫຼາຍ ຂ້າພະພຸດທະເຈົ້າຂໍນິມົນພໍ່ແມ່ຄູບາອາຈານເຈົ້າທັງຫຼາຍ ຈົ່ງສອດສ່ອງສອດຍານເດີ ພໍ່ແມ່ຄູບາອາຈານຜູ້ໃດມີຊື່ຢູ່ໃນລຳທຽນແຫ່ງນີ້ ຂໍໃຫ້ໝົດເຄາະໝົດເຂັນໝົດເວນໝົດໄພ ສະໜຽດຈັນໄດໂພຍໄພ ຢ່າສູ່ໄດ້ເຂົ້າມາໃກ້ ຂໍໃຫ້ມີແຕ່ຄວາມສຸກຄວາມຈະເລີນສືບໄປ ຂໍບາລະມີພໍ່ແມ່ຄູບາອາຈານເຈົ້າທັງຫຼາຍ ຈົ່ງປົກປັກຮັກສາຄຸ້ມຄອງເຂົາທັງຫຼາຍ ໃຫ້ມີແຕ່ຄວາມສຸກຄວາມຈະເລີນ ດັ່ງທີ່ຂ້າພະພຸດທະເຈົ້າໄດ້ກ່າວພາວະນາອອກໄປເຖີດ ພໍ່ແມ່ຄູບາອາຈານເມດຕາ ຈົ່ງລົງມາສິດມາທຸງເດີ ບາດນີ້ Siddhikiccaṃ siddhikammaṃ siddhikāriya tathāgato siddhitejo jayo niccaṃ siddhilābho nirantaraṃ sabbakammaṃ pasiddhi me pasiddhi te sādhu sādhu sādhu. Om ປຸກປຸກລຸລຸ ປະຄາຖາ buddhā lokā ehi svāhom. Om ປຸກປຸກລຸລຸ ປະຄາຖາ buddhā lokā ehi svāhom. Om ປຸກປຸກລຸລຸ ປະຄາຖາ buddhā lokā ehi svāhom. Itipi so bhagavā paṭhavīdhātu āpodhātu tejodhātu vāyodhātu ākāsadhātu viññāṇadhātu. Namo buddhāya nama pa da ca bha ka sa nama ma na na a a na na u u na. Namo buddhāya ma pa da na pa ka sa ca ma na na ma ma a a ma ma u u ma. Namo buddhāya pa da na ma ka sa ca bha a na na a a ma ma a a u u a. Namo buddhāya da na ma bha sa ca bha ka u na na u u ma ma u u a a u. Imasmiṃ kāye kesā lomā nakhā dantā taco maṃsā nahārū aṭṭhī aṭṭhimiñjaṃ vakkaṃ hadayaṃ yakanaṃ kilomakaṃ pihakaṃ papphāsaṃ antaṃ antaguṇaṃ udariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo assu vasā kheḷo siṅghāṇikā lasikā muttaṃ matthake matthaluṅganti. ຂໍໃຫ້ຜູ້ມີລາຍຊື່ ຈົ່ງມີອາການ 32 ຄົບຖ້ວນທຸກປະການ ທາດດິນນ້ຳລົມໄຟ ສົມບູນທຸກປະການ ຂໍບາລະມີພໍ່ແມ່ຄູບາອາຈານຈົ່ງປະທານພອນ ດ້ວຍມົນຄາຖາ ແລະ ວິຊາອາຄົມທີ່ຂ້າພະພຸດທະເຈົ້າໄດ້ສວດໄປໃນນີ້ ຂໍໃຫ້ລູກສິດລູກຫາໝົດເຄາະໝົດເຂັນໝົດເວນໝົດໄພເດີ ພໍ່ແມ່ຄູບາອາຈານເອີຍ ບັດນີ້ ສາທຸ ສາທຸ ສາທຸ. Namo sukhato atītā ca namo sukhato paccuppannā ca namo sukhato anāgatā pañca buddhā namāmihaṃ. Sabbe devā yakkhā paṇītā padoṃ nevasā metteyamanussā sabbe kodhā vināsanti dasā. Tañca piyaṃ bhūgappato saneho sabbe janā parājayā mahābhogo mahāyaso bhayassa te vināsanti. Namo sukhato atītā ca namo sukhato paccuppannā ca namo sukhato anāgatā pañca buddhā namāmihaṃ. Sabbe devā yakkhā paṇītā padoṃ nevasā metteyamanussā sabbe kodhā vināsanti dasā. Tañca piyaṃ bhūgappato saneho sabbe janā parājayā mahābhogo mahāyaso bhayassa te vināsanti. Ma a u. Namo sukhato atītā ca namo sukhato paccuppannā ca namo sukhato anāgatā pañca buddhā namāmihaṃ. Sabbe devā yakkhā paṇītā padoṃ nevasā metteyamanussā sabbe kodhā vināsanti dasā. Tañca piyaṃ bhūgappato saneho sabbe janā parājayā mahābhogo mahāyaso bhayassa te vināsanti. U sa dha pi pa sa u. Namo sukhato atītā ca namo sukhato paccuppannā ca namo sukhato anāgatā pañca buddhā namāmihaṃ. Sabbe devā yakkhā paṇītā padoṃ nevasā metteyamanussā sabbe kodhā vināsanti dasā. Tañca piyaṃ bhūgappato saneho sabbe janā parājayā mahābhogo mahāyaso bhayassa te vināsanti. Nama pa si i sa vā su i. Namo sukhato atītā ca namo sukhato paccuppannā ca namo sukhato anāgatā pañca buddhā namāmihaṃ. Sabbe devā yakkhā paṇītā padoṃ nevasā metteyamanussā sabbe kodhā vināsanti dasā. Tañca piyaṃ bhūgappato saneho sabbe janā parājayā mahābhogo mahāyaso bhayassa te vināsanti. I ma si i sa vā su i. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Buddhaṃ me saraṇaṃ saviṇaṃ vidhāmi sīna mettā mo karuṇā ພຸດ ປະນີທາ ຍິນດີ ຍະ ເອັນດູ Dhammaṃ me saraṇaṃ saviṇaṃ vidhāmi sīna mettā mo karuṇā ພຸດ ປະນີທາ ຍິນດີ ຍະ ເອັນດູ Saṅghaṃ me saraṇaṃ saviṇaṃ vidhāmi sīna mettā mo karuṇā ພຸດ ປະນີທາ ຍິນດີ ຍະ ເອັນດູ bhagavā ca ābhakā. ໂອມ ນະໂມ ໂລກະບາລະສະ ພະສາສະດາ ພະມະຫາມຸນີ ຄຸນສີອະມະລິດ ແລະ ຄຸນຄົນທັນ ເທີໄປອາບນ້ຳໃຕ້ຍອດຖ້ຳຫິມະພານ ໃນສະຖານທະວີບປັນເຈກໂພທິເຈົ້າ ເທີສະເດັດໄປດ້ວຍກິນນະລີ ກິນນະດອນ ເພັດພະຍາທອນ ໄກສອນ ທອນເງືອ ກະເຫຼືອບຕາຂຶ້ນມອງເຫັນຟ້າຕັ້ງຟ້າຕໍ່ ຟ້າລະຍໍ ກິນຄົນກິນທັງຕົ້ນ ພະອາທິດ ແລະ ພະຈັນ มีพันด้วยนกแขกเต้าและสาลิกา คณาครุฑและอินทรี คชสีห์ราชสีห์ มีทั้งสิงห์และหงส์ ห่านและราหูเรืองฤทธิ์ เธอจึงใช้ให้ไปหาฤกษ์พราหมณ์ ในวันเสาร์วันอังคารเดือน 5 ฟ้าตั้งใหม่หัวปี เธอจึงตั้งพิธีให้อุปาภิเษกอดิเรกจะสิ้นสงครามในเมืองสกลชมพูทวีป และพระฤาษีทั้งแปดพระองค์จึงเก็บสารพัดกำทอด ฤาษีตนหนึ่งชื่อเพชรนารีจึงเก็บสารพัดส้มป่อย ฤาษีตนหนึ่งชื่อฤาษีสงครามจึงเก็บสารพัดบอกกูด ฤาษีตนหนึ่งชื่อยานสารอด เธอจึงเสด็จขึ้นไปหักเอายอดถิมไป ยอดสะไคร้และแสงผ้า แม้นเอามาผสมกันเข้าแล้ว เธอจึงใส่ให้เอามาต้มมาพีกองกองตีเสียงดังกันคึก เลือดพุ่งขึ้นไปเสียงใสเสียสะไคร้ให้กอง ลูกหลานร้องเดินหนี มาเดินไขคาเต็มภาคคงคาอากาศ ยังแผ่นดินให้ไหวหวาด เทพยดากึกก้องทั่วทั้งผอง เธอจึงเอาถาดทองมารองขันส้มป่อยอันเลิศล้ำ อีกกะอ้อมน้ำประกอบโดยสายวางรอบเป็นมณฑล ฤาษีสิทธิทั้งแปดพระองค์สวดมนต์นี้สิทธิให้แก่กู กูจะสาพญาก็ได้เป็นมหาจักรพรรดิราช กูสาอำมาตย์ก็ได้กินเมืองใหญ่กว้าง กูจะสาหัวนางก็ได้เป็นอัครมเหสีดังใจจำนง กูจะสาพระสงฆ์ให้ยอดธงเป็นพระสังฆราช กูสา เจ้ากูผู้นักปราชญ์ฉลาดเฉลียวเห็นธรรมทั้งหน้าและหลัง กูสาหัวคลังเงินคลังทองอย่าดูบกดูพร่อง กูสาหัวส่องพะเนียดให้สร้างแทรกเข้ามาจงเนืองนิด กูสาหัวแม่โพสพก่อนเข้าทั่วเท่าพิภพก็ให้จงมา กูสาหัวนางพระคงคาก็ให้มีปลาอยู่ในน้ำ กูสาหัวถ้ำก็ให้เลิศล้ำกว่าคชสีห์และราชสีห์ กูสาหัวสาวพรหมจารีก็ให้อยู่สวัสดีมีชัยจงนักหนา กูสาหัวสำเภาเพตาไปฆ่าให้คืนกลับมาจงทุกที กูสาหัวลูกค้าและกระดุมพีให้ซื้อขายดีจงง่าย กูสาหัวแม่หม้ายและผัวยาให้คืนกลับมาหากันอย่าได้ขาด กูจะแก้ทั้งคนเล็งเป็นถ้อยสี่สาม กูจะแก้ทั้งคนแรงตกต้นไม้ กูจะแก้ทั้งคนไข้นานหายให้ละซ้ำละสายหายไปจนสิ้น กูสาหัวธนูศิลป์และพระขันชัยศรีให้เข้าไปหยุดในนรงสงครามจงไวจงไว กูสาหัวมนุษย์หญิงชายทั้งหลายทั้งนารายณ์บัณฑิตปุโรหิตและนักการให้อยู่สุขสำราญจงปรากฏดี ดังโชฎกมหาเศรษฐี กูสาแต่ละทีให้มีค่าเป็นร้อย กูสาแต่ละน้อยให้มีด้วยและพัน กูสาหัวเสียไปทุกคันเร่งให้ออกไปพัน อย่าได้ช้า กูจะแก้ทั้งหญ้าอ่อน กูจะแก้ทั้งหญ้าแก่ ฟังเขาผลหัวพอง กูจะแก้ทั้งหาอันเขาร้องกองกิติอาคมอันหลากหลาก กูจะแก้ทั้งไม้ตำดากและขวางทางขอให้ตก กูจะแก้ทั้งบ้านโกนหกมารยาทั้งหลาย ขอให้หาย โอมตะทักตะทักจุสวาหุมสิทธิการสวาหะมาจามามาหาปา สาธุเด้อ พ่อแม่ครูบาอาจารย์ ขอให้ลูกศิษย์ลูกหาของข้าพระพุทธเจ้า จงมีแต่ชัยชนะเหนือพวกคนทั้งหลายทั้งมวล ตั้งแต่บัดนี้เป็นต้นไปด้วยเดชอำนาจมรรคคาถาของพ่อแม่ครูบาอาจารย์ของผู้ข้าเด้อ สาธุ Sādhu, sādhu, sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Sirimaṅgalakālo ayambhadantā, sirimaṅgalakālo ayambhadantā, sirimaṅgalakālo ayambhadantā. Oṅkāra bindunā taṃ uppannaṃ brahmā sahampati nāma atikkappesu āgato pañcuppatummaṃ disvā namo buddhāya vandanaṃ. Nakāro kukkusandho siromajjhe mokāro konāgamano nalākite phuṭkāro kassapo buddho ca dve kaṇṇe yakāro ariyametteyyo jivhādige namo namasitvā mokāro maṇijotakaṃ phuṭkāro saṅghamepi ca aṭṭhākāro suriyaṃ eva yakāro mukhaggaṃ bhave. Sādhu, sādhu. Ukāsa, ukāsa. ข้าพเจ้าขออาราธนา พระกกุสันโธพุทธเจ้าผู้มีรัศมีดังทองคำ จงเสด็จมาอยู่ที่ตาข้างซ้ายแห่งข้าพเจ้านี้เถิด คุณพระโกนาคมโนพุทธเจ้าผู้มีรัศมีดังแก้วมณีโชติ จงเสด็จมาอยู่ที่ตาข้างขวาแห่งข้าพเจ้านี้เถิด คุณพระกัสสโปพุทธเจ้าผู้มีรัศมีดังห้วยสัง จงเสด็จมาอยู่ที่โสตทั้งสองแห่งข้าพเจ้านี้เถิด คุณพระศรีศากยมุนีโคตโมพุทธเจ้าผู้มีรัศมีดังพระสุริยาอาทิตย์ จงเสด็จมาอยู่ที่หน้าผากแห่งข้าพเจ้านี้เถิด คุณพระศรีอริยเมตไตรโยพุทธเจ้าผู้มีรัศมีดังห้วยมุง จงเสด็จมาอยู่ที่ชิวหาปลายลิ้นแห่งข้าพเจ้านี้เถิด Ukāsa, ukāsa. ข้าพเจ้าขออาราธนาพระอรหันตาสัมมาสัมพุทธเจ้าผู้ได้แล้วยังดวงแก้วสัพพัญญุตญาณอันประเสริฐ ที่เสด็จดับขันธ์ปรินิพพานไปแล้วมากกว่าเม็ดหินเม็ดทรายในมหาสมุทรทั้ง 10 ขอจงเสด็จมาอยู่ที่กระหม่อมจอมหัวแห่งข้าพเจ้านี้เถิด Ukāsa, ukāsa. ข้าพเจ้าขออาราธนา คุณพระธรรมเจ้า 84,000 พระธรรมขันธ์ ปริยัติศาสนา ปฏิบัติศาสนา ปฏิเวธศาสนา พระสูตร พระวินัย พระไตรปิฎก พระเจ้าเจ็ดคัมภีร์ ขอจงเสด็จมาอยู่ที่อัฏฐะหัวใจแห่งข้าพเจ้านี้เถิด Okāsa okāsa ข้าพเจ้าขออาราธนา พระอริยเจ้า พระโสดาบัน พระสกิทาคามี พระอนาคามี พระอรหันตาเจ้าทั้งหลาย ตราบต่อเท่าแห่งเจ้ากูผู้ทรงสมถกรรมฐาน วิปัสสนากรรมฐาน และบริสุทธิ์ศีลอันวิเศษ ขอจงเสด็จมาอยู่แวดล้อมอ้อมตนข้าขอข้าเถิด Okāsa okāsa ข้าพเจ้าขออาราธนา คุณพระบิดามาอยู่บ่าซ้าย คุณพระมารดามาอยู่บ่าขวา คุณครูบาอาจารย์ ครูโก ครูเขา ครูเหง้า ครูเดิม ครูศิษย์ ครูสอน ครูรอง ครูหนึ่ง ครูอยู่ถ้ำฮู ครูอยู่ภูอยู่ผา ครูอยู่ดงนาป่าไม้ ครูอยู่ใกล้ ครูอยู่ไกล ครูอยู่วัดวาอาราม 30 พมเฒ่า 90 พมปลาย ครูพระเดิมเมืองลาว ครูพระเข้าเมืองไทย ครูพระไตรปิฎกลังกาตกศิลา ครูอยู่ใน ครูอยู่นอก ครูอยู่ขอบ ครูอยู่กลาง ครูอยู่เบื้องเทิง ครูอยู่เบื้องล่าง ครูสา ครูเสก ครูเลข ครูยันต์ ครูอ่าน ครูยา ครูบรรพคาถา ครูวิชาเก้าโกฏ 108 พระคัมภีร์ คุณศีล คุณธรรม 84,000 พระธรรมขันธ์ 500 พระคัมภีร์ ขอจงเสด็จมาเป็นที่ยั่งที่พึ่งให้แก่ข้าพเจ้า วันนี้ข้าพเจ้ากระทำการจุดเทียนเสริมดวง เสริมศรัทธา เสริมบารมีให้กับลูกศิษย์ลูกหาของข้าพเจ้าเด้อ พ่อแม่คุณครูบาอาจารย์เด้อ ขออาราธนานิมนต์พ่อแม่คุณครูบาอาจารย์ มากำจัดโพยภัย เสนียดจังไร เคราะห์เข็ญเวรภัย เคราะห์เข็ญเวรร้าย สิ่งอัปรีย์จังไร ขอพ่อแม่คุณครูบาอาจารย์ทั้งหลายจงมาปัดมาเป่าเด้อ มาเสริมมาเติมมาแต่งให้ดีให้ขลัง ให้มั่งให้มี ให้เป็นเศรษฐีมหาเศรษฐีเด้อ พ่อแม่ครูบาอาจารย์เด้อ ให้หมดเคราะห์หมดโศกหมดโรคหมดภัยเด้อ พ่อแม่ครูบาอาจารย์เด้อ บัดนี้ก็ให้มีแต่ความสุขความเจริญ ให้มั่งมีดีได้เด้อ พ่อแม่คุณครูบาอาจารย์เด้อ ขอนิมนต์อาราธนาพ่อแม่ครูบาอาจารย์ ณ วันนี้ เวลานี้เดี๋ยวนี้ก็ข้าเถิด ก็ข้าเถิด Okāsa ārādhanaṃ karomi sādhu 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 โอมเชิญเชิญนำเนินยาสา กูจักเชิญเอาพระพิษณุหลวงตนเอาอยู่ฟากฟ้า เชิญเจ้าลงมาเด้อ กูจักเชิญเอาพระพิษณุกาตนเอาอยู่เมืองแถน เชิญเจ้าแล่นลงมาเทียมกู ยาสามาเทียมแขน กูอยู่ลีลามาเทียมขา กูอยู่ลีลา เชิญทั้งพยอดไทยตนเป็นใหญ่ในโลกโลกา เชิญทั้งท้าวพันตาผู้ครองโลก เชิญทั้งพระโมคคัลลา พระสารีบุตร พระอุปคุต พระพุทธ พระธรรม พระมงคลสงฆ์องค์แก้ว เจ้ามาแล้ว ให้เจ้ามาค้ำมาคูณมาหนุนศรัทธา ผู้ข้าลูกศิษย์ลูกหาผู้ข้าเด้อ เชิญทั้งครูกกตนเข้ามาเป็นเค้า เชิญทั้งครูเฒ่าตนเป็นเงาแก่นธรรม ให้เจ้ามายำอยู่กระหม่อมจอมขวัญ ให้เจ้าด่วนลงมาอย่าช้า ทั้งครูหลวงตนเนาอยู่เมืองฟ้า ทั้งครูบาตนเนาอยู่เมืองหมอก ว่าเชิญเย้อ เชิญทั้งเทวบุตรอยู่ชั้นห้า เทวดาอยู่ชั้นสี่ พระรัศมีทั้งเก้าให้มวลเจ้าฟ้าด่วนมา ว่าเชิญเย้อ เชิญทั้งองค์พระพิษณุเจ้ามากำจัดมารภัยดี อสมุขี ผีฮ้ายเปรตพายมายา สารพัดอันตรายา อย่าสุมีมาต้อง ผีใส่อย่าท้อง คนร้องอย่าเข้า พระพิษณุเจ้าให้คุ้มกันกันกูแล้ว พระพิษณุแก้วให้มาค้ำกูเด้อ ให้มาคุ้มกูเด้อ เชิญทั้งคุณบิดาผู้พากำเนิด เชิญทั้งคุณมารดาเลิศผู้พาเกิดพาใหญ่ เชิญทั้งครูบาไทยผู้ให้วิชาว่ามาเย้ยมามื้อนี้ ฝูงข้าทั้งหลายได้แต่งเครื่องสักการะบูชา ได้จุดเทียนบูชาพ่อแม่คุณครูบาอาจารย์ ด้วยเทพเทวาเทวดาทั้งหลาย ขอคุณครูบาอาจารย์ทั้งหลายจงลงมาอำนวยอวยพร ขจัดเคราะห์เข็ญเวรภัยเด้อ เสนียดจังไร ให้มีแต่แนวดีแนวงามเด้อ พ่อแม่คุณครูบาอาจารย์เด้อ เชิญทั้งพระฤาษีนารอดตนอยู่ยอดเขาใหญ่ เชิญทั้งพระฤาษีตาไฟ ตนอยู่ยอดเขาหลวง เชิญทั้งมนต์หลวงแก้วแสนมณี เชิญทั้งมนต์หลวงเศรษฐีทวีได้แสนโกฏ เชิญทั้งพระพิษณุเจ้ามาโปรดภายช่วยข้า เชิญทั้งทิพมนตาวิชาปัญญาเวท โดยเสด็จลงมาเตรียมตนผู้ข้าอยู่ทุกบาท ขอให้คนลือซาอำนาจแล่นเข้ามากราบไหว้ เชิญทั้งพระพิษณุไทยมาประสิทธิมนต์ คอยมาบันดลบันดาลให้ฝูงข้าพเจ้าทั้งหลาย พากันอยู่สุขี หากมีเงินแก้ว ขอให้ข้าพเจ้าแคล้วคลาดจากสัพพะอันตรายา อวิชชาสันธรรม ขอให้พระพุทธมาย่ำอยู่เกล้าเกศ ขอให้พระธรรมมาสาเทศน์ปองปัญญา ขอให้พระสังฆามาอารักขาคุ้มบัง ว่าเชิญเย้อ เชิญทั้งพระพิษณุหลวงมานั่งอยู่บ่าซ้าย เชิญพระนารายณ์มานั่งอยู่บ่าขวา ตัวผู้ข้าอยู่กลาง เชิญพระบางมาอยู่เกล้า เชิญพระพุทธเจ้ามาหุยหัวมาบังตัวผู้ข้า ขอให้สติปัญญาผู้ข้าใสดังมณี ขอให้ผู้ข้ามีราศีดังพระอาทิตย์ ขอให้ผู้ข้ามีฤทธิ์ดังพระอิศวร ขอให้ผู้ข้าบริบูรณ์มั่งมีอยู่สุขีดังเทวราช ขอให้ผู้ข้ามีอำนาจดังท้าวอินทรา คนเห็นให้มากเสน่หา ท้าวราชาเอ็นดู คนทุกหมู่มนิยม Buddhaṃ saraṇaṃ gacchāmi, dhammaṃ saraṇaṃ gacchāmi, saṅghaṃ saraṇaṃ gacchāmi. Ehi gurūpajjhāyā ācariyaṃ ahaṃ vandā imamaṃ cittaṃ mama. Kaṇṇa kaṇṇu kaṇṇu kaṇṇa kaṇṇa kaṇṇu kaṇṇu kaṇṇa kaṇṇa kaṇṇu kaṇṇu kaṇṇa สาธุ สาธุ พ่อแม่ครูบาอาจารย์เอ้ย อาราธนานำมา มาสวดมาเสกเทียนนี่ให้ดีให้ดังให้งามเด้อ พ่อแม่ครูบาอาจารย์เด้อ สาธุ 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 Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Simpalī ca mahāthero tathāgato devamanussānaṃ. โอม พระพายเจ้าเอ๋ย พัดเอาดวงจิต พัดเอาดวงใจ ผู้คนทั้งหลาย ทั้งเจ้าทั้งนาย ทั้งแคว้นทั้งดิน ทุกตัวทุกตน พวกคนเกินก่อนกันมา โอม ผู้จะได้รับลาภ ผู้ได้มา ผู้ได้เอิง จิตติสวาหา มุนีจินดา มาทาตุนัง มาทาตวา วรตัสสะ มุนีจินดา จินดามณี สหัสสโกฏิ สัพพนาจิตตัง พรหมาจิตตัง เยติจิตตัง เยหินะโมพุทธายะ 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 มุนีจินดา มหาลรวย อ่อนมาลำทวย ละด้วยสวรรค์ จินดามณี สัพพะตนัง จินดามณี ยัสสะกาลัง จินดามณี โลกสุขัง จินดามณี ปิภัตเตสรัง มุนีจินดา จิรภัททา สุขิตันตา พุทธัง เยหิจินดา เมตตาสัทธัง โลเทวมนุสสานัง ธัมมา เยหิจินดา เมตตาสัทธัง โลนาคาสุปัตตนานัง สังฆา เยหิจินดา เมตตาสัทธัง โลเทวพรหมามุตตมัง เยหิจินดา เยหิจินดา มาอาอุสีวัง พรหมาจิตตัง จิตมนุษย์ชายทั้งหลายทั่วทั้งแผ่นดิน มาราคูทุกผู้ทุกคน ว่ามาเกินคนกันมา อามาอุบูชา เยเดกา สัพพะบูชา มหาลาภัง ภวันตุเม นะมาปะทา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  มาอาอุสีวัง พรหมาจิตตัง อนิมาจิตตัง วาบุพัง วาคันธัง วาราชกุมารโร วาราชกุมารี วาอัครมเหสี วาเทวี วาราชาวาเศรษฐี วาสมโณ วาพรหมโณ วาอินที วาปุริโส วาพาณิโช วาพาณิชาวาหิ ปูจิตาหัง วันทามิ สัพพทา ปูจิตาหัง วันทามิ สัพพทา มาอาอุสีวัง พรหมาจิตตัง จิตมนุษย์หญิงชายทั้งหลายทั่วทั้งแผ่นดิน มาราคูทุกผู้ทุกคน ว่ามาเกินคนกันมา มาอุบูชา เยเดกา สัพพะบูชา มหาลาภัง ภวันตุเม นะมาปะทานะมาปะทานะมาปะทา พุทธัง อรหัง เมตตานะจาริติ ติริชา มนุสสามานิมา ธัมมัง อรหัง เมตตานะจาริติ ติริชา มนุสสามานิมา สังฆัง อรหัง เมตตานะจาริติ ติริชา มนุสสามานิมา พุทธัง อรหัง เมตตานะจาริติ ติริชา ญาณมานิมา กัจจันตุ ธัมมัง อรหัง เมตตานะจาริติ ติริชา ญาณมานิมา กัจจันตุ สังฆัง อรหัง เมตตานะจาริติ ติริชา ญาณมานิมา กัจจันตุ พุทธัง อรหัง เมตตานะจาริติ ติริชา มนุสสาสุมานิมา ตปาติอโรโก ธัมมัง อรหัง เมตตานะจาริติ ติริชา มนุสสาสุมานิมา ตปาติอโรโก สังฆัง อรหัง เมตตานะจาริติ ติริชา มนุสสาสุมานิมา ตปาติอโรโก นะเมตตาโมกรุณา พุทธานิทายินดียะเอ็นดู นะทานัง นะลาหิตัง นะลาเทหิ พุทธานิมิตตัง อิมาทินนา นะลากัปปัง สัทธาโมโพธิมาสายา วิญญาวิชาจรณะสัมปันโน นะโมขปาโท นะโมพุทธายะ พระพุทธงามยิ่งนัก เป็นที่รักของชาวบ้านชาวเมือง พระธรรมงามยิ่งกว่าโลกทั้งสาม พระสังฆงามกระทั่งทั่วขอบจักรวาล ยิ่งดูยิ่งงาม ขอให้ติดตามมาเหมือนดังคุณพระปัญญาบารมี เอหิพระพุทธัง เอหิพระธัมมัง เอหิพระสังฆัง สัพพะโสตถี ภวันตุเม รักใคร่ในองค์พระสัมมาสัมพุทธเจ้าฉันใด ขอให้มารักข้าพเจ้าฉันนั้น ปฐมัง จิตตัง เกหัง รักกูเท่าฟ้าดิน รักทั้งหลับรักทั้งตื่น รักทั้งหลับรักทั้งเย็น รักทั้งกลางคืน รักทั้งกลางวัน ด้วยใจกระสันมั่นหมาย ทุกขเวทมนต์แห่งกูมนุษย์ทั้งหลาย ชื่อว่าสตรีสุญญาเลยแห่งกูมนุษย์ช่างงดงามเหมือนดังฟ้า นักขอให้ติดตามมาเหมือนดังคุณพระปัญญาบารมี เอหิพระพุทธัง เอหิพระธัมมัง เอหิพระสังฆัง สัพพะโสตถี ภวันตุโน พุทโธ นะโม ข้าพเจ้า สะเดา ข้าพเจ้า อรหันตานัง จก ว ว ใจดี เจอเดา มองผู้นี้ พระพุทธเจ้าองค์เป็นเขา คอยลงมาด้วยว่าพระพุทธเจ้า ผู้ข้าเฮียนแล้วคอยมาติดคอยมาศักดิ์สิทธิ์ นะโม ผู้ข้า ผู้ข้าเปิดใบปกคนของเลขา ผู้ข้าเปิดใบหน้าคนของเลขจาน ผู้ข้าเปิดใบล้านคอยได้ความทอง ผู้ข้าเฮียนออกฟองคอยได้ศักดิ์สิทธิ์ โอมสิทธิ โอมสห โอมพุทธังติด โอมธัมมังติด โอมสังฆังติด ออกศักดิ์สิทธิ์ให้ลงมาหาผู้ข้าเด้อ ออกครูบาอาจารย์ลงมาเฝ้า ออกพระพุทธเจ้าเพิ่นอยู่หอธรรม ออกพระธรรมเพิ่นอยู่หอแก้ว ออกพระศรีรัตนตรัยแก้ว ผู้ข้าเฮียนแล้ว ขอให้มาติดผู้ข้าเด้อ ผู้ข้าเทศน์เณรอย่าให้ผิดพลาด ผู้ข้าเทศน์นักปราชญ์อย่าให้ลาลืมหลง ผู้ข้าเทศน์พระสงฆ์อย่าให้หลงกำโม ผู้หนุ่มออกเฒ่าคอยมานั่งคอยฟัง โอมจิตตังมหาจิตตัง ขอเสียงผู้ข้าดังปานเสียงระนาด ขอเสียงผู้ข้าดังกองธรรมาพระราชวัง โอมจิตตังมหาจิตตัง ชยจิตตัง ขอเสียงผู้ข้าดังปานระฆังน้อยกองไอ้โกโนปีห้องหลั่งไหลเข้ามาหาผู้ข้าเด้อ ผู้ข้าเสกใส่ไพร ไพรก็เสกน้ำตา ผู้ข้าเสกใส่พญา พญาก็สะทกสะท้าน คนบ้านๆ ให้เขาแล่นมาห่มกูเด้อ โอมนิยมมหานิยม สาวสนมหลั่งไหลเข้ามาเฝ้ากูเด้อ พระพุทธเจ้าผู้ข้าเห็นแล้วขอให้มาติด ขอให้มาศักดิ์สิทธิ์นำออกผู้ข้า ให้สาวตั้งใจ ให้สาวตั้งแสงตาผลเลี้ยวไปดูพระมหาอำนาจเชิญเข้ามาท่วงกูเด้อ โอมสิทธิ์โอมทรงมากองเนา กองทัพโอมบอกแก้วนางคำนางดำนางมิ่งแก้ว ที่มาธรรมาสมิงขาจากท่านเอาสีสองสายเชิญเจ้าลงมาเด้อ มาสูนไลลีลา มาสูนตาลีลา เชิญจันไทยเข้ามาสู่พระเฮียน เฮียนมนต์ในก็ได้ท่านพุทธพงษ์พงษ์ เฮียนมนต์หลวงพ่อได้บทเก่าคุณพระเจ้าสั่งสอน โอมสีสีโอมสาสาให้รับสมพรความโอละขอสูงของคุณเอาปากเสียงมนต์สนสารเป็นบ่สังเกตได้ก็ได้เงินขายจากปานเอาแต่ดีตอนนี้มันย่อยเอ็ม เรียนหัวเมืองให้เข้ามาห้อมโอมติด ให้เข้ามาห้อมโอมติด ให้เข้ามาห้อมโอมสหมติด ให้เข้ามาห้อมโอมสหมติด Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇaparittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇaparittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇaparittassānubhāvena hantvā tesaṃ upaddave. Ma a u namo vimuttānaṃ namo vimuttiyā rāhu suriyaṃ candaṃ pamuñcasu. Ma a u namo vimuttānaṃ namo vimuttiyā rāhu suriyaṃ candaṃ pamuñcasu. Ma a u namo vimuttānaṃ namo vimuttiyā rāhu candaṃ pamuñcasu. Om namo sattoro. ปูจา สิงห์ไทย มีทุกสาเดียว จงพลังกวักกวักเงินกวักทองกวักโชคกวักลาภ สวัสดิ์สม ใครเห็นใครก็รัก ใครเห็นใครก็เอ็นดู ร้องไห้มาหา มีมา มา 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 มีมา เงินทองไหลมา ดังมา นังคงคา pā caturo kaloka mātā pitā so māli sā māli mama. Buddhaṃ hom dhammaṃ hom saṅghaṃ hom antarāyā vinassanti. Buddhaṃ hom dhammaṃ hom saṅghaṃ hom antarāyā vinassanti. Buddhassa me pasiddhi jaya mahālābhā bhavantu me. Pa a ka mu su me pasiddhi sukhaṃ pasiddhi bhogaṃ pasiddhi nibbānaṃ bhavantu me. Samādicchāmi nāsaṃsimo. Brahmā ca mahādevā sabbe yakkhā palāyanti. Brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite pāhoti buddhāmahu. Namo buddhāya viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraitthiyo buddhassa hāni mama buddhassa sāvamaṃ sampadicchāmi. เพ็ง เพ็ง พา พา หา หา ฤา ฤา sampadicchāmi nāsaṃsimo. Brahmā ca mahādevā sabbe yakkhā palāyanti. Brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite pāhoti buddhāmahu. Namo buddhāya viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraitthiyo buddhassa māni mama buddhassa sāvamaṃ sampadicchāmi. เพ็ง เพ็ง พา พา หา หา ฤา ฤา sampadicchāmi nāsaṃsimo. Brahmā ca mahādevā sabbe yakkhā palāyanti. Brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite pāhoti buddhāmahu. Namo buddhāya viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraitthiyo buddhassa māni mama buddhassa sāvamaṃ sampadicchāmi. เพ็ง เพ็ง พา พา หา หา ฤา ฤา sampadicchāmi nāsaṃsimo. Brahmā ca mahādevā sabbe yakkhā palāyanti. Brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite pāhoti buddhāmahu. Namo buddhāya viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraitthiyo buddhassa māni mama buddhassa sāvamaṃ sampadicchāmi. เพ็ง เพ็ง พา พา หา หา ฤา ฤา Buddhaṃ hom dhammaṃ hom saṅghaṃ hom antarāyā vinassanti. Buddhaṃ นพไกร ขมาอยู่ในตัวกู ให้แคล้วคลาดศัตรู vinassanti. Dhammaṃ นพไกร ขมาอยู่ในตัวกู ให้แคล้วคลาดศัตรู vinassanti. Saṅghaṃ นพไกร ขมาอยู่ในตัวกู ให้แคล้วคลาดศัตรู vinassanti. Buddhasaṅmi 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 sampadicchāmi nāsaṃsimo. Brahmā ca mahādevā sabbe yakkhā palāyanti. Brahmā ca mahādevā abhilābhā bhavantu me. Mahāpuñño mahālābho bhavantu me. Mite pāhoti buddhāmahu. Namo buddhāya viradayo viragonāyaṃ virahiṃsā viradāsī viradāsā viraitthiyo buddhassa māni mama buddhassa sāvamaṃ sampadicchāmi. เพ็ง เพ็ง พา พา หา หา ฤา ฤา Om Siddhi Suvaṇṇasaṅgho กูจักอัญเชิญเอามนต์หลวงจินดาเจ้ามาเข้าสูนจิต เชิญเอามนต์มาประสิทธิ์ให้แก่กู ยามกูจาให้มนต์มาอยู่ปาก พระอิศวรคุณนา ให้มาซอยกูนา กูจักปรารถนาเอาเนื้อก็ให้แล่นเข้ามาหา กูจักปรารถนาเอาปลาก็ให้แล่นเข้ามาสู่ กูจักปรารถนาเอากูนอนให้มีฮ้อนมีหนแล่นวนมาหากู ให้สุมายาสะวิสากูกาเอิ้นมาได้เบิด กูจะเอิ้นใส่เงินกระบูนขึ้นเป็นกอง กูจะเอิ้นใส่ทองกระบูนขึ้นเป็นภู คนอินดูเสน่หามนต์จินดานางยักษ์มนต์แม่ฮักของกู Om Maṇi Jindā Deva Nāgā Indā Brahmā Siddhi Vijjā Mahāmantaṃ Siddhi Mantā กูจะเสกใส่พญา พญาก็หลงใหล กูจะเสกใส่เสนา เสนาก็เอาน้อมนำเงินคำมาให้ นำสัตว์ใหญ่มาถวาย เงินคำหลายกว่าหมู่ ตัวชมพูทวีป ความทุกข์งีบแล่นหนี ความมั่งมีแล่นเข้า พระพุทธเจ้าให้มาอยู่หน้า เทวดาให้มาอยู่หลัง Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Ehi gurūpajjhāyācariyaṃ ahaṃ vandā ehi mamaṃ cittaṃ mama. Buddhaṃ āratanānaṃ rakṣā, dhammaṃ āratanānaṃ rakṣā, saṅghaṃ āratanānaṃ rakṣā. รักษาด้วย Namo buddhāya. เออ พ่อแม่ครูบาอาจารย์เอ้ย ลูกหลานขออาราธนาพ่อแม่คุณครูบาอาจารย์ลงมาสมมาเสกให้ดีให้งาม เออ พ่อแม่ครูบาอาจารย์เด้อ หนุนโชค หนุนลาภ หนุนดวง หนุนวาสนา ให้ลูกอยู่เย็นเป็นสุข ให้มั่งให้มี สันจังไร สิ่งอัปรีย์ทั้งหลาย คุณไสยมนต์ดำร้อยแปดพันประการ ขอพ่อแม่เป็นครูบาอาจารย์ ขจัดปัดเป่าออกไปเด้อ สาธุ ให้มีแต่โชคแต่ลาภแต่เงินแต่ทอง ความสุขสวัสดีจงหลั่งไหลเข้ามาเด้อ พ่อแม่คุณครูบาอาจารย์เด้อ 30 หมอเฒ่า 900 หมอฮูฮา หมอซาตา และหมอลงเลิก เว้าคือของหัวหน้าไทย เว้านำไม้ ไม้ก็หัก เว้านำหลัก หลักก็ล้มเป็นท่า เว้านำเท้า นั่งอยู่จันลัง เว้านำภาษาหนึ่ง เรียนกันอยู่สลาเด้อ อาราธนาพ่อแม่ครูบาอาจารย์ สาธุ Sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Sādhu sādhu. Itipi so bhagavā. ข้าพเจ้าขออัญเชิญสมเด็จพระสัมมาสัมพุทธเจ้าเสด็จมาอยู่เหนือเกล้าเหนือผม ขออัญเชิญพระพรหมเสด็จมาอยู่เบื้องบ่าซ้าย ขออัญเชิญพระนารายณ์เสด็จมาอยู่เบื้องบ่าขวา ขออัญเชิญพระแม่คงคาเสด็จมาเป็นน้ำลาย ขออัญเชิญพระพายเสด็จมาเป็นลมปาก ขออัญเชิญพญานาคเสด็จมาเป็นสร้อยสังวาล ขออัญเชิญพระกาฬเสด็จมาเป็นดวงใจ ข้าพเจ้าจะทำการสิ่งใดเมื่อใดภายใด ผู้ใดอย่าได้มาเบียดเบียนบีฑา อย่าได้มาประมาทพลาดพลั้ง ขออัญเชิญคุณครูแต่หนหลัง พระฤาษีทั้ง 108 ตน เดชะคุณครูบาที่ใหญ่อันเลิศล้ำ คุณครูอยู่ในถ้ำจงมาช่วยอวยพรชัยให้แก่ข้าพเจ้า Buddhaṃ pasīdha mahāpasīdha dhammaṃ pasīdha mahāpasīdha saṅghaṃ pasīdha mahāpasīdha. สาธุ สาธุ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณพ่อ คุณแม่ คุณครูบาอาจารย์ คุณปู่ คุณย่า คุณตา คุณยาย คุณองค์พญาแถน คุณองค์พญานาค องค์ย่ากุมภัณฑ์ คุณแม่เจ้าธรณี คุณเจ้าฤาษีเทพาอารักษ์ ตลอดจนถึงเทพบุตร เทพยดา พญาอินทร์ พญาพรหม คุณเจ้าหมอหลวง นางหมอก นางไม้ องค์พระโค พระแก้ว องค์สัจจัง พนมสะแบง ภูมิเจ้าป่าช้า ภูมิวัด ภูมิวา ภูมิบ้าน ภูมิช่อง ผู้มีหูทิพย์ ตาทิพย์ กายทิพย์ และดวงวิญญาณทั้งหลายในสถานที่นี้ คุณพ่อแม่ครูบาอาจารย์ทั้งหลาย ที่ข้าพเจ้าได้ร่ำเรียนวิชามาทุกๆพระองค์ก็ดี คุณแม่น้ำคงคา คุณ 16 ชั้นฟ้า คุณ 15 ชั้นดิน กับทั้งโคตรนาคน้ำนางน้อยเมขลา สาธุเด้อ ข้าพเจ้าขอสวดสะเดาะเคราะห์ต่อชะตา เสริมโชค เสริมลาภ เสริมบารมี ให้แก่ลูกศิษย์ลูกหาที่ได้จุดเทียนในมื้อนี้ ก็ขอให้เกิดโชคลาภ อำนาจวาสนา ตลอดทั้งเมตตาโชคลาภ ให้แคล้วคลาดป้องกันภัยจากภยันตรายทั้งเบิดทั้งปวง สาธุ สาธุ เบิดเคราะห์ เบิดโศก เบิดโรค เบิดภัย เบิดสัพพะเสนียดจัญไร หวัดไอไข้ป่วย เคราะห์เข็ญกรรมเวรอันน้อยอันใหญ่ ขอให้มลายหายไป สาธุ สาธุ Imasmiṃ kāye kesā lomā nakhā dantā taco maṃsaṃ nahārū aṭṭhī aṭṭhimiñjaṃ vakkaṃ hadayaṃ yakanaṃ kilomakaṃ pihakaṃ papphāsaṃ antaṃ antaguṇaṃ udariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo assu vasā kheḷo siṅghāṇikā lasikā muttaṃ matthake matthaluṅganti. Buddhaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dhammaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Saṅghaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ āyuvaḍḍhanaṃ te jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Vāyo ca buddhaguṇaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Vāyo ca dhammetaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Vāyo ca saṅghānaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Tejo ca buddhaguṇaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Tejo ca dhammetaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Tejo ca saṅghānaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Āpo ca buddhaguṇaṃ arahaṃ buddho itipi so bhagavā namāmihaṃ. Āpo ca dhammetaṃ arahaṃ buddho Itipi so bhagavā namāmihaṃ. Āpo ca saṅghānaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Paṭhavī ca buddhaguṇaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Paṭhavī ca dhammetaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Paṭhavī ca saṅghānaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Ākāsā ca buddhaguṇaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Ākāsā ca dhammetaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Ākāsā ca saṅghānaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Viññāṇañca buddhaguṇaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Viññāṇañca dhammetaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Viññāṇañca saṅghānaṃ arahaṃ buddho. Itipi so bhagavā namāmihaṃ. Arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Dhātuparisuddhānubhāvena sabbadukkhā sabbabhayā sabbarogā vimuccanti. Iti uddhamadho tiriyaṃ sabbadhi sabbattatāya sabbāvantaṃ lokaṃ mettā karuṇā muditā upekkhā sahagatena cetasā catuddisaṃ pharitvā viharati. Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammuḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Iti uddhamadho tiriyaṃ averaṃ averā sukhajīvino. Kataṃ puññaphalaṃ mayhaṃ sabbe bhāgī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sabbadhammānubhāvena sabbasaṅghānubhāvena sotthī hontu nirantaraṃ. Arahaṃ buddho itipi so bhagavā namāmihaṃ. Sabbāsīvisajātīnaṃ dibbamantāgadaṃ viya yaṃ nāseti visaṃ ghoraṃ sesañcāpi parissayaṃ. Āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittantam bhaṇāma he. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhadhammasaṅghānubhāvena vināsamentu. Namo me sabbadevānaṃ sabbagalahassa devānaṃ suriyañca pamuñca dassasi bhummo ca devānaṃ budho lābhaṃ bhavissati jīvo sukro ca mahālābhaṃ soro rāhu ketu ca mahālābhaṃ, sabbabhayaṃ vinassanti, sabbadukkhaṃ vinassanti, sabbarogaṃ vinassanti. Rakkhaṇā ahaṃ vandāmi sabbadā, sabbadevā maṃ pālayanti sabbadā, etena maṅgalatejena sabbasotthī bhavantu te. Atthi uṇhissavijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena vā, sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ, tasseva ānubhāvena hontu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care, tasseva ānubhāvena hontu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhatīti. Sādhu. Imasmiṃ kāye kesā lomā nakhā dantā taco maṃsaṃ nahārū aṭṭhī aṭṭhimiñjaṃ vakkaṃ hadayaṃ yakanaṃ kilomakaṃ pihakaṃ papphāsaṃ antaṃ antaguṇaṃ udariyaṃ karīsaṃ pittaṃ semhaṃ pubbo lohitaṃ sedo medo assu vasā kheḷo siṅghāṇikā lasikā muttaṃ matthake matthaluṅganti pañcakkhandhā rūpakkhandho vedanākkhandho saññākkhandho saṅkhārakkhandho viññāṇakkhandho. Itipi so bhagavā paṭhavīdhātu āpodhātu tejodhātu vāyodhātu ākāsadhātu viññāṇadhātu namo buddhāya nama ba dha ca bha ka sa nama ma na na a a na na u u na namo buddhāya ma ba dha na bha ka sa ca ma na nama ma a a ma ma u u ma namo buddhāya ba dha na ma ka sa ca bha a na na a a ma ma a a u u a namo buddhāya dha na ma bha sa ca bha ka u na na u u ma ma u u a a u. Sādhu sādhu sādhu. Buddhaṃ siddhi udakaṃ น้ำออกบ่อเย็นดี ออกมาแต่ปากราชสีห์ตัวผ่านแผ้ว ออกมาแต่ปากช้างแก้วขุนชาโล yathā pūraṃ กายังเต็มดีดังเก่า โอมสิทธิสะหม Sādhu sādhu. Buddhaṃ siddhi udakaṃ น้ำออกบ่อเย็นดี ออกมาแต่ปากราชสีห์ตัวผ่านแผ้ว ออกมาแต่ปากช้างแก้วขุนชาโล yathā pūraṃ กายังเต็มดีดังเก่า โอมสิทธิสะหม Dhammaṃ siddhi udakaṃ น้ำออกบ่อเย็นมา ออกมาจากปากนาคาตัวแก่ ออกมาจากปากแม่แพรแก้วตัวอยู่จอมเขาเป็นเหล่าหลวง อาโปแป้วเป่ง โอมสิทธิสะหม Saṅghaṃ siddhi udakaṃ น้ำออกบ่อซึมทรายออกมาหลายเหลือแล จงคอยเลี้ยงพ่อแม่และลุงตา จงคอยเลี้ยงทาสีทาสาและข้อยข้า จงคอยเลี้ยงช้างม้าและงัวควาย อย่าได้บกเป็นหาด อย่าได้ขาดเขินเป็นวัง Sabbakāraṃ na khīyanti ก็ยังเต็มดีดังเก่า โอมสิทธิสะหม โอมสะซื่นน้ำไหลลื่นล้นเหนือแผ่นธรณี มาแต่อนุมาสันนาทีน้ำก็ไหลกอดแก้วเมื่อขวาป่าวุติคุงค่าไหลมาสีซั่ว สีซั่วไหลพาป่าดงดอนน้ำมาก่อน ชื่อว่าพระพุทธคุณไปเป็นรูปแก้วมุงคำน้ำทิพย์บ่อทองฟองฝาดต้องทักขิณีปัญจนาที แม่น้ำอันนี้ก็มีห้าแม่น้ำอันใหญ่เหลือหลาย ชื่อว่าอนุมาคุงค่ายมุนา อาเจราวดีมหิสสาสารภูอากรแก้วแก้มคำเดียรดาษหยาดทั่วผืนซื่นใสงามอันไหลหลามมาด้วยหมู่อีแข่และมังกร ซ้อนล้อนเป็นที่อยู่แห่งหมู่มัจฉาพอห้อยกูจากหดคิงคนแต่ละหน่อยให้ได้เงินคำเสื้อและผ้ามามากเหลือหลาย ทั้งงัวควายเกิดมาพอพันแม่จงคอยแผ่ไปฮอดทิพย์ห้องหนใดให้ได้ดังคำคานิ่ง สัพพะโรคาระงับ สัพพะพยาระงับ โยวินาวินาศอุบาทสหายวา สาธุ สาธุ โอมสมปอยกูวา สมปอยกูวา สมสารากูจากศพใส่สร้าง สร้างก็หันหน้าเต้าขึ้น กูจากศพใส่คน คนก็ย่าน กูจากศพใส่ผี ผีก็พาย กูจากศพใส่มนต์ยำและยาแฝด ยาแฝดสร้างหมู่เสน่ห์ก็หายเมิดซ้ำ กูจากศพใส่น้ำ น้ำก็เฟือนฝาดทางวัง กูจักสบใส่ปลา ปลาก็พายหนีจากน้ำ กูจักสบใส่ผีเสื้อ น้ำก็ล่วงฮอดเมืองจีน เพราะเมื่อตะเว็นเที่ยง ก็มีหมู่มัจฉาสังขยา และหอยนากบ่น้อยกามาอยู่อาศัย น้ำไหลไปทั่วห้อง ไปทั่วท้องจักรชมพู คนทั้งหลายเห็นก็ยินดีสมชื่น คนอยู่ในแผ่นผืนธรณีสมชื่นยินดี อาบแล้วหิวหาบเอาหนี น้ำอันนี้บ่ฮ้อนบกเป็นหาด น้ำอันนี้บ่ฮ้อนขาดแห่งใดสักยาม ดูใสงามแว่นวิเศษ กูจักหดทรงเกศพญาอินทา กูจักหดทรงเท้าพญาและเสนาอำมาตย์ใจฉลาดและองอาจสู่สงคราม ให้เขาขามพร้อมพังปูนเปรียบดังเท้ามโหสถผู้ปรากฏด้วยปัญญา เป็นอำนาจ น้ำอันนี้บ่ใช่น้ำสากน้ำดาย น้ำอันนี้ก็หากได้มาแต่ปู่พระเจ้าฤๅษี กูจักหดคิงคนแรก ให้ได้เงินและผ้าได้มามากเหลือหลาย ทั้งงัวควายเกิดมาพ่อพันแม่ จงคอยแผ่ไปฮอดทิพย์ห้องหนใด ให้ได้ดังคำคะนึง สัพพะโรคาระงับ สัพพะพยาระงับ โยวินาวินาศอุบาทสหายวา โอม สมปอยกูวา สมปอยกูวา สมสาลิกี กูจักสบใส่ช้าง ช้างก็เกิดเป็นช้างเผือกและพายวัน กูจักสบใส่ม้า ม้าก็เป็นม้าพระหก กูจักสบใส่ควาย ควายก็เกิดมาเป็นควายเขาแก้ว กูจักสบใส่ไม้ ไม้ก็เกิดมาเป็นต้นพร้าวและลำตาล กูจักสบใส่สาว สาวก็เข้ามาสู่ กูจักสบใส่สู่ สู่ก็เข้ามาหา โอมพุทโธ มหาพุทโธ กูจักสบใส่พญา พญาก็ได้ขึ้นนั่งแทนแก้ว กูจักสบใส่ช้าง ช้างก็เข้ามาแทนขวัญ กูจักสบใส่สู่ สู่ก็เข้ามาหา กูจักสบใส่สวน สวนก็เต็มไปด้วยหมากไม้ กูจักสบใส่เทพทอนไทย เทพทอนไทยก็มาให้พร โอมอินทามหาอินทา ให้เจ้าลงมาเอาน้ำพุทธาภิเษก อานันเนกฝูงเปรตและผีของบ่ดีให้หายเบิดเกลี้ยง ให้เจ้าลงมาเลี้ยงฝูงหมู่ผู้คนสารวนจิตใจ จงให้แก่คิงบางเพิ่นใส่หวานกันนา กูแก่กูสาเพิ่นใส่ยากั้นกำ กูแก่กูสาเพิ่นใส่หุ่นฝางห้อย กูแก่กูสาคิงพร้อมเรื่องเป็นพยาธิให้ กูแก่กูสาเคราะห์ให้ขาดถึงคิง กูแก่กูสาเห็นลางหมาและฟันเห่า กูแก่กูสามีนกเขาฮ้องกูกเอาขวัญ กูแก่กูสาของบ่ควรตกกลางบ้าน กูแก่กูสา กูจักสาเมื่อภูเขาขัน กูจักสาเมื่อน้ำเข้าเขียว กูจักปัดจังไห้ จังไห้ก็หาย กูจักปัดภัย ภัยก็หาย สัพพะเกหัง พละตะละจิตตะ โอมหุลูหุลู สวาหายะ สาธุเด้อ พุทธะรักษา ธัมมังรักษา สังฆังรักษา พุทธังแวดล้อม ธัมมังให้แวดล้อม สังฆังแวดล้อม พุทธังแคล้วคลาด ธัมมังแคล้วคลาด สังฆังแคล้วคลาด พุทธังจังงัง ธัมมังจังงัง สังฆังจังงัง พุทธังเพิก ธัมมังเพิก สังฆังเพิก พุทธังปิดภายบน ธัมมังปิดภายขวา สังฆังปิดกระหม่อมแก้ว ขอให้ขาดแคล้วสารพัดศัตรู สาธุ 记得点赞关注哦。